އޮމޮ، އޮމޮ، ދޮންނަކުނޑި ދަނޑަށް ވެސް އެއްޗެއް. އޮމޮ، އެގޮތަށް އަންނަ ނަންނަން ހުންނާނެ. މިއަދު ކާކަށް ގަބޫލު ކުރެވެނީ ގަމީސް މީ އަރަބި ލަފްޒެއްކަން، ތާކިހާ މީ އަރަބި ލަފްޒެއްކަން؟ އެ ހިމެނިފަ މިހިރީ މީގެ ތެރޭގަ، ބަހުގެ ތެރޭގަ. އަދި މި ދޯނި ފަހަރަށް އެރީމަ ފެންނާނެ ބައެއް ލަފުޒްތައް ހަމަ އިނގިރޭސި އެއްކަލަ އިންޖީނާ އެކުގަ ގޮއްސަ ހުރި ލަފުޒްތައް އެއްޗެހި. އަޅުގަނޑު ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް އެއީ. ހެންޑެލީގެ ވާހަކަ. އެނގޭތަ ހެންޑެލީ އެ ކޯއްޗެއްކަން؟ ޔަމާ އިންޖީނު އިސްޓާޓް ކުރަން ވެގެން މިހެން ޒެޑް އަކުރެއްހެން އޮންނަ އެއްޗެއް އޮންނާނެ. ދެން އެ މިހެން ޖަހާފަ، މިހެން އަނބުރާފަ އިސްޓާޓް ކުރާނެ. އެއަށް ދިވެހިން ކިޔާނީ ހެންޑެލި. އެ ކޯއްޗަކުން އައިސް އޮތް އެއްޗެއްކަން އެނގޭތަ؟ ހޭންޑްލް. HANDLE، ހޭންޑްލް. އަހަރުމެންނަށް ދެން އެއްކަ ޑަވިޔަނީގަ ސުކުން ޖަހާފަ، ލާމުގަ ސުކުން ޖަހާފަ ނުކިޔޭތީވެ އަހަރުމެން ދިވެހިން ފަސޭހަކޮށްލީ. އޭ މުހައްމަދާ އެއޮން ހެންޑެލި ގެނެބަލަ. ބަރާބަރު ދޯ؟ އެމަ އެއީ ދިވެހިންނަކީ މި ނަސީބު އެބައޮތޭ އަޅުގަނޑު އަޑު އެބަ ހުރި، އަޅުގަނޑުމެންގެ ތަފާތު މަޚްރަޖްތައް އެބަ ކިޔޭ. އަދި ހަމަ އޭގެ އެހެން މިސާލެއް ވެސް ބުނެދީފާނަން. މި އިންޖީނު އަތޮޅު ތެރެއަށް ދިޔައީ މަސްދޯނި ފަހަރުގަ. ދިޔައިރުގަ މަސްދޯނީގަ މަހަށްދާން މި ތިބީ އިނގިރޭސި އިނގޭ މީހުންނެއް ނޫން. އޭގަ މި އޮންނަނީ ސްޕީޑު ބާރުކުރަން އޮންނަ ތަނުގަ މިހެން ގޮބެއްލާފަ މައްޗަށް މިހެން ޖެއްސޭ ގޮތަށް. މަތީގަ އޮންނާނެ MAX، މެކްސް. ތިރީގަ އޮންނާނެ MIN، މިން. މެކްސްއަކީ ކޯއްޗެއް؟ މެކްސިމަމް. މި މީހުންނަކަށް މި ކިޔާކަށް ފަސޭހައެއް ނުވި މެކުސިމަމު. ދޯ؟ އެހެން ކިޔާކަށް ވެސް އެހެންވީ މެކުހަށް ޖަހަނީ. ދޯނި ޖަހާނީ މެކުހަށް. މިހާރު ފެނޭނު ސިޔާސީ ޖަލްސާތަކުގަ ވެސް ދޯ؟ ކެމްޕޭނު މެކުހަށް ޖަހާފައި އޮތް. އޭގެ މާނައަކީ ސްޕީޑު ބާރުކޮށްލާފައޭ. އެއީ މެކްސިމަމް ކުރުކޮށްލީ. އެކަމު މިނިމަމް ޖަހާ ވާހަކައެއް ނުބުނޭ. ވަރަށް އުފެއްދުންތެރި ބައެއް. މި ހުރިހާ ވިސްނުމެއް، މި ހުރިހާ ނިޢުމަތެއް ކޯއްޗެއް އަޅުގަނޑުމެންނަށް ދިނީ؟ ދިވެހި ބަސް. އެކަމު އަޅުގަނޑުމެން ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވޭ. މިކަހަލަ ބައިވަރު މިސާލެއް ހުރި. ކިތައް މީހުން ދޭބާ ފިހާރަޔަށް ގަމްތެރަސް ފުޅިއެއް ގަންނަން؟ ކީއްކުރަންތަ ގަމްތެރަސް ފުޅި ގަންނަނީ؟ އަހަރެން އަންހެނުން ވެސް ވަރަށް ގިނައިން ގަނެގެން އަންނާނެ ޖެހިގެން ހުންނަ ފިހާރައިން ކުކިން އޮއިލް ތެޔޮ ފުޅިއެއް. އެއީ ތެދެއް ދޯ؟ އެކަމު ކުކިން އޮއިލް ތެޔޮ ފުޅި. ދެން ބައެއް ފަހަރަށް ބުނާނެ ލަފުޒު ދިގުވީމަ ވަރަށް އުނދަގުލޭ. އެކަ އަމިއްލައަށް ދިގުކޮށްގެން އުޅެއްޗޭ މައްސަލައެއް ނެތް. އެކަ މި ނިޢުމަތް އެބައޮތޭ، މި ވިސްނުން އެބަހުއްޓޭ، މި ފިކުރު އެބަހުއްޓޭ، މި ޚިޔާލު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުއްޓޭ. އެއްޗިހި ބޭނުންކުރަމާ ހިނގާށޭ. މި އެއްޗިހި އަޅުގަނޑުމެންނަށް މި ދިނީ ދިވެހި ބަހޭ. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އެބަޔަކު ކުރާ ކަންތައްތައް. އަޅުގަނޑުމެން މި ރާއްޖޭގަ ކުރި ކޮން މަސައްކަތަކަށްތޯ ނަން ނެތީ؟ މި ރާއްޖޭގަ ކުރި ކޮންމެ މަސައްކަތަކަށް ނަން އޮންނާނެ. ތިލޭރުކަން ކުރިޔަސް، އަތްކަން ކުރިޔަސް، ތެދުވީ ވަޑާން ވިޔަސް، ކިއްސަރު ވަޑާން މީހަކުސް ކިޔާނެ ކަމެއް ނެތް. އެކަމް މި ފަހުން އާ އެއްޗިއްސަށް ބަސް ނުހެދި، އާ ލަފުޒްތައް އޭގެ ތެރެއަށް ނުވެއްދުނީ، އެއީ އަޅުގަނޑުމެންގެ ހުރި ނުކުޅެދުންތެރިކަން. އެއީ ބަހުގެ ހުރި ފަގީރުކަމެއް ނޫން. ގޮނގުރެޓު ގަށާ މެޝިނެއްގެ ވާހަކަ ވެސް އަޑުއަހާނެ، ގޮނގުރެޓު ކިޔާނީ. އެ ރަށްރަށު ކިޔާ ގޮތް އެއީ. އެކަމް މިހާރު ކުދިން އެއްކަލަ އެހެން ކިޔަން ލަދުގަންނާނެ. އޯ، ކޮންކްރީޓް. ނޯ؟ ދެން މި ކޮންކްރީޓް ދުލަށް މަޚްރަޖު އަންނަ ގޮތުން ދިވެހިވެސް އިނގިރޭސި ކޮށްލަނީ. އެއްކަލަ ފިލިޕިންސް ކުއްޖާ ކީ ގޮތަށް، ކުރުނބާ މަތުރާ ހަރުކޮށް ކިޔަވަން ފެށީ ވަގުވާ ގޮތަކަށް. ދެން މިހާރު ދިވެހިން ލަވަ ކީމެސް ހުންނަނީ އެ ފާޑަށް. ފެންނާތީ ބަލަންޏާ ލޯބިން ހީލާނަމޭ. ހަމަ އެގޮތަށް ހުންނާނެ. އަޑުއަހާލަބަ ގޮއްސަ. ލާމެއް ލޯދެއް ނޫނޭ ފާފެއް ވައްކެއް ނުވާ. އެކީ އެނެހެރި އިނގިރޭސި. އެބަޔަކު ކުރާ ކަންތައް، އެބައެއްގެ އިހުސާސްތަކާ ޖަޒްބާތްތައް އަހަރުމެން ލޯބި ނުވަނީތަ؟ އަހަރުމެން ރުޅި ނާންނަނީތަ؟ އަހަރުމެން ހިތާ ނުވަނީތަ؟ އަހަރުމެން ގަޔާ ނުވަނީތަ؟ އަހަރުމެންނަށް ނުރޮވެނީތަ؟ ނޫން. އަހަރުމެން ރުއިން، އަހަރުމެން ހިތާމަ ކުރަން، އަހަރު އުފަލެއް ނުވޭތަ؟ ގައިމު ހޭ ބޭފުޅުން ނުވަތަ ހިނިފުޅު ވަޑުވާ ބޭފުޅުން ވެސް އެބަ ތިއްބޭ މިތަން. އެ ހުރިހާ އެއްޗެއް އެބަ ހުއްޓޭ. އެކަމު ނެތޭ ކިޔާގެން މަ ފަގީރުވީމަ، މަ ފަގީރު ކަމަކަށް ގަބޫލު ކުރާކަށް ބޭނުމެއް ނޫން. ބަސް ފަގީރު. އުޅޭތަ ކަނޑާ ފަޅާ ރަށްތައް ހުރިހާ ކަނޑަކަށް ނަން އޮންނާނެ ދިވެހިރާއްޖޭގަ ހުރި. ފަށާ އެންމެ އެކޮޅު. ދެކުނުން ފަށާގެން އާދެ. އައްޑޫ ކަނޑާ، ހުވަދޫ ކަނޑާ، މިހެން ގޮސް އަދި އެތަންތަނުގަ ހުންނާނެ ފާޑު ފާޑުގެ ތިލަތަކާ، ގިރިތަކާ، ހުރިހާ އެއްޗެއް ފިނޮޅެއް އޮތަސް ނަން އޮންނާނެ. އަނެއްކާ ވަރަށް މަދު ރަށެއްގެ ނަން ތަކުރާރުވެފަ ހުންނާނެ. ވަރަށް މަދު ރަށެއްގެ ނަން. ގާފް އަލިފް ގާފް ދާލުގަ ހަމަ ރަށްތަކުގެ ނަން ކިޔާ ސްޓައިލް ވެސް ތަފާތުވާނެ. ފޯމުލަކުގަ ކޮންމެ އަވަށަކަށް ވަކި ނަމެއް، ކޮންމެ ގެޔަކަށް ވަކި ނަމެއް، ކޮންމެ މަގަކަށް ވަކި ނަމެއް، އެތާ ހެދޭ ކޮންމެ ގަހަކަށް ވަކި ނަމެއް، ކޮންމެ ވެލަކަށް ވަކި ނަމެއް. ނެތްތަ؟ މިއަށްވުރެ ބޮޑު ނިޢުމަތެއް ކޮބާތަ؟ އެކަމް ފަހުން މި އިމްޕޯޓް ކުރި މުދަލުގަ މިހުރި މި ކޮވިޑުގެ ތެރޭގައެއްނު ގަސް ހައްދަން ދޯ؟ އެއްޗިއްސަށް ކިޔާ ނަންނަމެއް ނުލިބޭނެ. އަހަރުމެން ރާއްޖޭގަ ހެދުނު އެއްޗިއްސެއް ނޫން ވިޔަ. ކަރިބޯހެން ހުންނަ އެއްޗިއްސާ ދޯ؟ ދެން އޯ ހާދަ ލޯތްބޭ އަތަށް ކަރި ހެރޭއިރުވެސް. ދެން އެއްގަމަށް ނުވަތަ ރަށްތަކަށް ބަލާލަމާ، ރަށްރަށުގެ ވެސް ހަމަ ހުރިހާ ރަށަކަށް ނަން އެބަހުރި. ކޮންމެ ރަށަކަށް ދިވެހި ނަމެއް ކިޔާފަ އެބަހުރި ދޯ؟ މިތާނގަ ހަމަ ޔަގީނުން ވެސް އެކި ރަށްރަށުގެ ކުދިން އެބަ ތިބި. އެންމެ ކޮޅުން ފަށާނަން. ކޮން ރަށެއް؟ މާލެ. ދެން ތާ އަތޮޅު ގުރައިދޫ، ފޯމުލައް، ތުޅާދޫ. ތުޅާދޫގެ މާނަ އިނގޭތަ؟ ނޭނގެ. ސަކަރާތެއް ނުބުނެ. ގައްދޫ. ކިޔާ ހިއްގަ؟ ގައްދޫ، ގުރައިދޫ، ތުޅާދޫ، ދެން ފޯމުލައް، މާލެ. މިކޮޅުން ފަށަމާ. މާލެ. ހިންނަވަރު. 12. ތަންކޮޅެއް މަޑުން ބުންޏަސް މައްސަލައެއް ނެތް. 12. 12 ތަންކޮޅެއް ބާރަށް ބުނެބަލަ. ދެން ކޮން ރަށެއް؟ ތުޅާދޫ. އެބައުޅޭ އަވަށްޓެރިއެއް އެބައުޅޭ. އެކޮޅު. މާލެ ބާއްވާ. މިކޮޅު، މިކޮޅު. ފުނަދޫ. މީދޫ. ކިޔާ ރީތި ނަންނަން މިހިރީ. އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރޭ މީ ނިޢުމަތެއް ކަމަކަށް. ނަ؟ ސްކޫލް ކިޔާލަބެ. ޖަމާލުއްދީން. ރީތި ނަމެއް. އެކަމު އިނގިރޭސިން ލިޔެފަ އިނގޭ ބަލާލަބެ. ޖަމަލުއްޑިން. ތެދުވެ ދައްކާލަބެ ޖަމަލުއްޑިން އޮންނާނެ. މި ޑިނޑިކުވެލީގެ ވާހަކަތަ މި ދައްކަނީ. އެ ވަރުގަދަ ޝަޚްޞިއްޔަތުގެ ނަން ވެސް ނުބައިކޮށް ޖަހަނީ. އިއްޒައްދީން، ޖަމާލުއްދީން، ޣިޔާސުއްދީން. މި ކޮންތާކުން އައިސްގެން އުޅޭ ބައެއްތަ؟ އަޅުންމެން ތާރީޚު ދަންނަ ބައެއް ނޫން އެއްޔެ. ސުލްޓާން ޕާކް. އަޅުންމެން ދިވެހި ކުރީމެއް ނޫން އެ. ސަލްޓަން ޕާކް. ފަސޭހައިން. އެހެންވީމަ މި ނިޢުމަތް ލިބުނީމަ ބަލާގަންނަން ނޭނގި، ދެން އެހެން މީހުންގެ ބޮލުގަ އޭގެ ހުރިހާ ފާފައެއް އަޅުވާ ނޫނެކޭ. މާ ހަމަ ރަނގަޅަށް ރޭ މިހިރީ. އެހެން ނުހަދަމާ ހިނގާ. ގަސްގަހާ ގެއްސާ ކަނޑުގެ އެކި ބައިތަކާ ވަކިވަކިން އެބަހުރި ބައިވަރު. އުޅެބަލަ އެހެން ދިމަޔަކަށް ދަމާ. މިއޮތީ ވަރަށް ފައްކާ ލިޔުންކޮޅެކޭ. ގެއެއްގެ ތެރެ ސިފަވާ ވަރު ބަލާލަން އަޅުން ލާފައި އިބާރާތްކޮޅެއް މި. ގެޔަށް ވަންނަން ހުރި ހައެއްކަ ހަރުފަތްގަނޑު. There are around six steps. ތިޔަކުދިންގެ ބަހުރުވައިން މި ބުނެދިނީ. ކޮރާ މަރާގެ. ހައެއްކަ ހަރުފަތްގަނޑު ގިރާކޮށްލުމަށްފަހު ވަރުބަލި ފިލުވާލުމަށްޓަކާ ފެންޑާ މަތީގަ މަޑުކޮށްލިއޭ. So what is ފެންޑާ؟ ނޫން. ސިޓިން ރޫމަކީ ބޮޑު ކޮޓަރި. ފެންޑާޔަކީ މިހާރުގެ ގޭގޭގަ ހުންނަ ތަނެއް ނޫން އާންމުކޮށް. ފެންޑާގަ އެއްފަރާތުގަ ބޭފުޅުންގެ ޚިދުމަތުގަ އުސް އަދަރާދަ ގޮނޑި ބަރިއެއް ފުއްޕާ މަތިހަށި ނަގާގެން ތިއްބެ. އަދަރާދަ ގޮނޑީގެ ސިފަ ކޮށްދޭ ގޮތް. މިއިން ކޯއްޗެއް މި ސިފަވަނީ؟ މިއިން މި ސިފަވަނީ ހައިބަތު. ގެއެއްގެ ތެރޭގަ ހުރި ރަސްވަންތަކަން، ޝާހީވަންތަކަން. އެކަ ގޮނޑިވެސް މަމީ ރަސްގެފާނުގެ ގަނޑުވަރުގަ އިން ގޮނޑިއެކޭ ވެސް އެއްކަ މަތިހަށި ނަގާ ފުއްޕާފަ އިން ވާހަކަ ސިފަކޮށްދީފަ ހުރި ގޮތް. އަނެއް ފަރާތުގަ އާދައިގެ މީހުންނަށްޓަކާ ޚާއްޞަވެފާވާ ތިރި ރާގޮނޑި ބަރި ހިމަވެ އިސްޖެހިފާ ތިއްބެ. ކެ ބޮޑެތި ގޭގޭގަ ހުންނާނެ އޭރުގަ. އަހަރުމެން ރަށްރަށުން އަންނަ ނިކަމެތިން ތިބެން ޖެހޭނީ ތިރީގަ، ތިރި ގޮނޑީގަ. އަދި އޭރު ހުންނާނެ އެއްކަ ކުރީގަ ބަދިގޭގަ ގެންގުޅޭނެ މިހެން ހުންނަ. އަހަރުމެން ކުޑައިރުގަ އަނެއް ގޮނޑި ކޮއްކޮ ކުޅެން ގެންގުޅޭނެ އޭގެ ގޮނޑި. މިހާކަށް ހަވަރު ގޮނޑި ހުންނާނެ. އަޅުގަނޑު އީޕީއެސްއަށް ފުރަތަމަ ކިޔަވަން ދިޔައިރުގަ ތީމުގެ ކުރިމަތީގަ އޭރު ހުންނާނެ މި އަނެއް އީޕީއެސް. އެތަނަށް ދިޔައިރުގަ އަޅުންމެން އަނެއް އެލްކޭޖީ ކަންނޭނގެ އެ ކްލާހުގަ ދިނީ އެކަހަލަ ގޮނޑިއެއް. ހަމަ އެންމެ ތިރި މިހެން ހުންނާނެ. އެމަ މި ދައްކާދޭ، މި ބަހުން އެބަ ދައްކާދޭ، މި ބަހުރުވައިން އެބަ ދައްކާދޭ، އަޅުންމެންގެ ތެރޭގަ ހުރި ތަފާތު ކުރުންތައް، އަޅުންމެންގެ ތެރޭގަ ހުރި މީހުންގެ މެދުގަ އޮތް ޚިޔާލާ ފިކުރުގެ ތަފާތުވެސް. ދެން ފާރުގާ ހަރުކޮށްފާވާ ދިގު ބަރުލީ މުސްކުޅި ބޮޑު ގަޑި ވަފާތެރިކަމާއެކު ވެލާވަރު ގުނަމުން ދިޔަ. އެކަލަ އޭގެ ބަރު މިހެން މިހާރު ދެން އިލެކްޓްރޯނިކް ޑިޖިޓަލް އެއްޗިއްސަށް ވެސް މަތި ގަޑި އަޅާން ހުންނައިރުސް އެހެން މީހަކު ބަލާފާނެތީ ނުފެންނަ ގަޑި އަޅާނީ ވެސް. ނޯ؟ ބަލާބެ މިހާރު އެޕަލް އެއްޗިހި އަޅާފަ ހުންނާނެ. އަހަރެން އުޅެނީ އޮރެންޖު ގަޑިއެއްނު ލިބިގެން ލިބުނީމަ އަޅާނީ. ދެން މި އޮންނަނީ ބޮޑުގަޑީގެ އިތުރުން އެ މަރުވެފާވާ ފެންޑާޔަށް ދިރުން ދީފާވަނީ އަވަހާރަވެފާވާ ބައެއް ބޮޑުންގެ ފޮޓޯތަކެއް. އޭރުގެ އެކަހަލަ ގޭގޭގަ ނުހުންނާނެ ދިރުމެއް. އެތާކު ކޮންމެ ކޮންމެ ބަޔަކު ނުތިބޭނެ. ބޭފުޅަކު ވަޑައިގެންނެވިސް ވަރަށް އެއްކަލަ އަބުއިކަމާއެކުގަ، ވަރަށް ޝާހީ، ވަރަށް ރޯޔަލްކޮށް ތިބޭނީ ވެސް. އެހެން އެއްކަލަ ގަޑި ވެސް ހިނގާނީ އެތަން ބަލާގެން. ގޮނޑިތައް ވެސް އެތިބެނީ ބިރުން. އެ ވާހަކަ މިތަނުގަ އެ ދައްކަނީ. ދެން އެތަން ހުންނާނެ ކޮންމެސް އިހު ޒަމާނުގެ ވެރިކަން ކުރެއްވި ބައެއް ބޭބޭފުޅުންގެ ފޮޓޯ ހަރުކޮށްފަ އެތަންތަނުގަ. އެ ވާހަކަ. އޭގެ ތެރޭގަ ރަސްކަލަކާ ހަތްކޮޅު ނެގި މަނިއްޕުޅަކާ ތިން ހަތަރު ކިލެގެ ބޭކަލުން ހިމެނޭ. އެ ދިވެހިންގެ ލަފުޒުތައް ހެރި. މި ވިސްނުން، މި ޚިޔާލު، މި ފިކުރު، މި މަންޒަރު އަހަރުމެންނަށް މި ދިނީ ކޯއްޗެއް؟ ދިވެހި ބަސް. ދިވެހި ބަހުގެ ހުރި ކުޅަދާނަކަން އެއީ. ދިވެހި ގައިމު އަހަރުމެންނަކަށް މިތަނެއް ނުފެނޭ. އިބްރާހިމް ހުސެން މަނިކް ލިޔުއްވާފައި ތަރުޖަމާނު ވާހަކައިގެ ޕެރެގްރާފެއް މީ. އަޅުންމެންނަށް މި ވިސްނުމާ ދިވެހިންގެ މި ދިރިއުޅުމާ އެމީހުންގެ ބޭނުންކުރި ތަކެއްޗާ އެތަން އޮތް ގޮތް އެ ޚިޔާލު އަޅުންމެންގެ ތެރޭގަ ޝާހީ ދިރިއުޅުން އޮތްކަމާ ނިކަމެތިން ނިކަމެތި ގޮތުގަ ގެންގުޅުނު ކަމާ މި ހުރިހާ ފިކުރެއް އަހަރުމެންނަށް ވައްދާދިނީ ދިވެހި ބަސް.